ދޮކްތޯރު، ހިޖުރާގެ މަތިވެރި ފިލާވަޅުތައް ބުނެދެވިދާނެތޯ؟ އާދެ، ޝައްކެއް ނެތް، ހިޖުރައިން އަޅުގަނޑުމެން ލިބިގަންނަންޖެހޭ ފިލާވަޅުތައް ވަރަށްވެސް ގިނަގުނަ. އެންމެ މުހިއްމު ފިލާވަޅަކީ ކަންކަން ކުރުމުގަ ރޭވުންތެރިކަން އިސްކުރުން، ކެތްތެރިކަން އިސްކުރުން، ސާބިތުވުން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ވަކީލު ކުރުން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތް އިޚްތިޔާރު ކުރުން. އެންމެ ބޮޑު ހިޖުރައިން އަޅުގަނޑުމެން ލިބިގަންނަންޖެހޭ އެންމެ މުހިއްމު ފިލާވަޅަކީ ތަވައްކުލް، ﷲ އަށް ވަކީލު ކުރުމުގެ ސިފައިން އަޅުގަނޑުމެން ޒީނަތްތެރިވުން. އެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިޖުރައިގެ ތެރޭގަ އެންމެ ބޮޑަށް އިސްކަން ދެއްވި އެއްކަމަކީ އެއީ. އެއީ އަބޫބަކުރުގެފާނު އަރިހުގަ ހުންނަވާފަ ކުރެއްވި ސުވާލަކަށް ޖަވާބު ދެއްވާ އެކަލޭފާނު ޙަދީޘް ކުރެއްވި، "ما ظنك باثنين الله ثالثهما." އެ ދެ އެކުވެރިންގެ އެކުވެރިޔަކަށް ތިންވަނަ ފަރާތަކަށް ﷲ ވޮޑިގެންވާ ދެ އެކުވެރިންނާ މެދުގަ ކީކޭހޭތޯ ވިދާޅުވަނީ، "لا تحزن إن الله معنا." ހިތާމަ ނުކުރައްވާށޭ، ﷲ ވޮޑިގެންވަނީ އަޅުގަނޑުމެންނާ އެކުގައޭ. އެހެންވީމަ، އެންމެ މުހިއްމު އެއް ފިލާވަޅަކީ ﷲ އަށް ވަކީލު ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ހިޖުރައިން ލިބިގަންނަންޖެހޭ ފިލާވަޅުތަކުގެ ތެރޭގަ އެންމެ މުހިއްމު ފިލާވަޅަކީ އަޅުގަނޑުމެން ﷲ ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތް އިޚްތިޔާރު ކުރުން. އޭރުން އަޅުގަނޑުމެންނަށް ހެޔޮގޮތް މެދުވެރިވެގެން އަންނާނެ.